ฮักแพงทำอึ้งทั้งวงการหมอลำอีกแล้ว มาลัยวันครบรอบ 300,000 แตก ป๊าดโธ่ เกือบ 200 ล้านกีบ ท่านผู้ชม FC แฟนคลับ ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกันคลิปนี้ท่านผู้ชมเนาะ ต้องขอทักทายสบายดีมายัง FC ของฮักแพง วรัญญพร ศิลปินโตเก่งโตเด่นโตดังประจำวงสาวน้อยลำเพลินโชว์ หรือว่าวงสาวน้อยสอง ปฏิเสธบ่ได้ ต้องยกให้คนนี้เป็นหนึ่งคร่ำหวอดอยู่ในวงสองแน่นอนเนาะ ดนนานมาแล้ว ดนๆเฮ็ดเทื่อหนึ่ง ก็หวังว่า FC แฟนคลับของฮักแพง คงจะบ่ลืมบ่ไลกันเนาะท่านผู้ชมเนาะ ซึ่งเป็นเรื่องราวเป็นกระแสที่มันเกินต้าน ก็เลยอดใจบ่ได้ ก็เลยฮีบออกมาเฮ็ดคลิปเฮ็ดข่าว บอกข่าวเป่าประกาศ เพื่อจะเป็นกำลังแฮงใจหนึ่งที่ส่งข้ามจากแม่น้ำโขง และอาจจะเป็นช่องทางหนึ่งที่เฮ็ดให้น้องฮักแพงมี FC แฟนคลับอยู่ทางฝั่งเมืองลาวพี้ก็เป็นไปได้ท่านผู้ชมเนาะ ในค่ำคืนที่ผ่านมานี่พวกเจ้าฮู้บ่ว่ามันเกิดอีหยังขึ้นเนาะ มันเกิดอีหยังขึ้น อยู่ในบนเวที มีเซอร์ไพรส์มาลัยปีกนก ป๊า ข้อยเบิ่งแล้ว คือสุดยอดอ่ะ คือสุดยอดเลย ข้อยเบิ่งข้อยเห็นแล้ว คือนับมื้อนับวันน้องฮักแพงนี่นะเนาะ จะเป็นศิลปินอีกคนหนึ่งเนาะ ที่ FC แฟนคลับฮักหอม แล้วนอกจากมาลัยปีกนก ก็ยังมีหลายมาลัยเห็นบ่ บ่จักมาลัยอหย่าง ทั้งหลังเป็นมาลัยปีกนก ทั้งหน้าก็เป็น เฉพาะมาลัยปีกนกนี่มาลัย 300,000 แล้วยังมาลัยทั้งหน้านี่มาลัยหลักหมื่น ก็หลายหมื่นเติบ สรุปรวมแล้วในค่ำคืนที่ผ่านมานี่ บ่แม่นฟาดไปเนาะ จัก 4-5 แสนละบ่ ฮักแพงเอ้ยเนาะ อันนี้แหละเขาเอิ้นว่าน่ะ ความอดทนเฮ็ดให้คนประสบผลสำเร็จ คันถ้าวันนั้นฮักแพงตัดสินใจถอย ป่านนี้ก็สิไปอยู่ไส ไปขอขึ้นเวทีนั่น ไปขออยู่เวทีนี่ ไปอยู่กับรถฮอกรถแห่ ไปอยู่กับหมอลำซิ่ง ชื่อของฮักแพงก็คงจะบ่ติดอยู่ในสื่อโซเชียล แต่ว่าฮักแพงเลือกที่จะมิด ตอนสมัยตอนถืกบูลลี่ ตอนสมัยตอนถืกอหย่างต่างๆ เลือกที่จะมิด แล้วมุ่งมานะฝึกฝนหล่อหลอม จนเฮ็ดให้เนาะ ผลงานประจักษ์ตา ทุกมื้อนี้มีมาลัยต่ำสุดคือหลักหมื่น แบบบ่ต้องเฮ็ดหยังนะ บ่มีงานไปแสดงก็หลักหมื่นนะ เพียงแต่น้องเปิดไลฟ์สดขึ้นมา เงินเข้าแล้วตุ๊ดๆๆๆ แล้วปักหมุดนะ โอ้ย ท่านผู้ชม ยอมรับ ยอมรับว่าฮักแพงเก่ง เก่งด้วยตนเอง แต่บ่หมายความว่า 100 เปอร์เซ็นต์ มีบอสโจเปิดพื้นที่ให้ มีพ่อๆแม่ๆผู้ใหญ่ทั้งในวงแนะนำ เอาเว้าตามซื่อว่า 10 เปอร์เซ็นต์ พื้นที่เขาเปิดโอกาสให้ เขาแนะนำ 90 เปอร์เซ็นต์ คือฮักแพงต้องลุย ต้องลุย ถ้าบ่สู้บ่มาถึงจุดนี้แน่นอน มันบ่คือคนอื่น มันบ่คือศิลปินผู้อื่นวงอื่นเด้ มีคนอื่นลาก 90 เปอร์เซ็นต์ แล้ว 10 เปอร์เซ็นต์ ตัวเองเฮ็ดเอา มันก็ยังมีเด้ศิลปิน เพราะว่าวาสนามันต่างกัน ฮักแพงนี่เป็นคนค่อนข้างว่าวาสนาอาภัพ ต้องได้ยืนด้วยลำแข้งของตนเอง แต่ว่าการยืนด้วยลำแข้งของตนเอง มันจะยืนได้ยาวนานกว่าคนอื่นลากคนอื่นดึง นี่แหละท่านผู้ชม อยากให้ทุกคนไปชมวินาทีของมาลัยแสนวันครบรอบ 2 ปี ไปชมพร้อมๆกันแล้วจึงมาพ้อกันในช่วงต่อไป เห็นแล้วหรือบ่ทุกคนเอ้ย มาลัยล้นคอ มาลัยปีกนก ทั้งมาลัยอันอื่น มาลัยพวงยิบ พวงย่อย พวงน้อย ป๊าโถ แล้วผู้ใดเนาะที่ช่วยเบิ่งฮักดูแลฮักแพงอยู่เทิงเวที บ่แม่นไอ้ตุ้ยบ่เนาะ แม่นบ่ แอดมินตุ้ยหรือว่าไอ้ตุ้ยซุมเฮาหั่นแหละเนาะท่านผู้ชมเนาะ ซึ่งคลุกคลีอยู่กับสาวน้อยมาเหิงมานาน ถึงว่าสิใส่หมวก ถึงว่าสิเอาแมสปิดปาก แต่ว่าข้อยก็คือจื่อโครงตาลาวอยู่ น่าจะแม่นไอ้ตุ้ยเนาะ ทักทายสบายดีเด้อเนาะ ที่ลาวมักใช้คำนามตัวเองว่าจั่งใดเนาะ เนาะ ลืมชื่อแล้วเนาะ เช็คเรตติ้งหมอลำเนี่ย ท่านผู้ชม FC แฟนคลับ เอา สรุปรวมแล้ว ทุกคนก็เห็นประจักษ์ตา ปีนี้เป็นเพียงแต่ปีที่ 2 แม่นบ่ เป็นเพียงแต่ปีที่ 2 แต่มันยังดังระเบิดระเบ้อขนาดนี้เนาะ มาลัยได้ขนาดนี้ แล้วภาษาอีหยังปีที่ 3 ปีที่ 4 มันจะบ่เฟื่องฟูแตกระเบิดระเบ้อหนักกว่านี้บ่ FC แฟนคลับ มา บาดเนี่ย หลังจากคลิปนี้ถูกเผยแพร่ไป FC แฟนคลับ เพจดังต่างๆ อยู่สื่อสังคมโซเชียล โดยเฉพาะสังคมหมอลำ พากันเอาไปตีข่าวอึกกระทึกครึกโครม ข้อยเห็นตั้งแต่มื้อวานนี้ตอนประมาณ 3-4 ทุ่มแล้ว แต่ว่ามันเดิกเกินไป เฮ็ดคลิปเฮ็ดข่าวก็อาจจะบ่มีผู้ใดมาเบิ่ง ก็เลยรอท่าให้มันฮอดตอนเช้า จึงออกมาอ่านคลิปเฮ็ดข่าวให้ FC แฟนคลับได้เห็นประจักษ์ตานั่นเองเนาะ ท่านผู้ชม FC แฟนคลับ ก็ขอฝากฝังคลิปนี้ไว้ในอ้อมอกอ้อมใจ FC แฟนคลับ ฮักแพง วรัญญาพร น้องฮักแพง นักสู้แห่งวงการหมอลำ หรือว่านักสู้แห่งองค์กรสาวน้อยเพชรบ้านแพงโตจริงนั่นเองเนาะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ ขอกล่าวคำว่าสบายดี